สวัสดีพ่อแม่พี่น้องป้องปายของข้อย ตอนนี้ก็นั่งอยู่ไฮ่นาคือเก่าแล้วพี่น้องเอ๋ย ลมเย็นดีๆ แต่ว่าอากาศก็ร้อนแล้วพี่น้องเอ๋ย มื้อนี้วันที่ 22 กุมภาพันธ์ 2569 พี่น้องเอ๋ย มื้อนี้เข้าหน้าร้อนเต็มโต แต่พี่น้องเอ๋ย วันที่ 22 กุมภาพันธ์ 2569 เฮาก็ตื่นจากการนอนเว็นพี่น้องเอ๋ย ลมโตนคูนองศาลงมาเย็นๆ พี่น้อง อีหลี เย็นดีทุกคนเอ๋ย 3 นาทีต่อจากนี้ไปนี่ เอา หมาข่อยก็มานำ บักหำน้อย แม่นหำน้อยหำใหญ่ ไม่มีอะไรทำก็กินเม็ดมะขามคั่วสิตั๊ว ของดี บ้านข่อย มีเบิดทุกภาค ภาคอีสานคนมักกินไอ้ขาม ถุย บ่ต้องเอามาดอกขาตั้งกล้อง ขี้คร้าน คร้านถือ มักยูทูบ มักเวลาเฮาเว้าค่อยๆ มันก็ดูดเสียงเฮาไปแบบชัดเจนแฮงๆ นะพี่น้อง อีหลี แอปพลิเคชันสีฟ้า สีแดงเนี่ย โอ้ สีฟ้า หรือติ๊กต็อก อิหยังต่างๆ แหกปากใส่เพิ่นจั่งสิดัง ยูทูบนี่ดูดเสียงไปดีๆ ลมเย็นดีครับ ปานผู้เฒ่าย่ำหมากเลยนี่ จักหน่อยจักประมาณ 16 นาฬิกา จั่งสิไปนั่งพุ้น กลางไฮ่นา มันจั่งโล่งดี แดดลมตกก่อน น้ำนอกสาก็มี เขาบ่ลงไปลอยมาก็ได้ แต่เขายังไปลอยดีอยู่